ห็นอาล้างก็อยากล้างนำครับพี่น้อง นี่คือของพ่อซื้อให้ อาอายก็ต้องใส่ใจเป็นพิเศษ ตั้งหน้าตั้งตาล้างมอเตอร์ไซค์ครั้งใหญ่ เพราะว่าช่วงฤดูฝนแล้วรถเปื้อนหลาย สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ ช่วงสายๆ บ่ายๆ ก็ว่าได้ ทุกคนเอ้ย เฮ็ดคลิปแต่มื้อเช้าคลิปหนึ่ง หาก็สิมีเวลามาเฮ็ดคลิปอ่านข่าว หาก็จะได้ข้อมูล เรื่องราวข่าวๆ เกี่ยวข้องกับศิลปิน โดยเฉพาะน้องอาอาย สกุณพร ลูกสาวของบอสนก พงศกรนั่นเอง พบพ้อกันคลิปนี้ก็ถือว่าเป็นมื้อสันวันดี มื้อนี้เป็นมื้อที่นัดหมายกันได้ทุกคน เป็นมื้อที่นัดหมายกันเนาะ จะให้ทุกคนมีความสนุกสนานกันมื้อนี้ เริ่มตั้งแต่เวลา 12 โมงเป็นต้นไปเด้อเนาะ ลูกชาวนาแบรนด์ ท่านผู้ชมเอ้ย ลูกชาวนาแบรนด์ อาอาย พ่อนก พงศกร ไปนำกันหมดสุผู้สุคน แต่คลิปนี้ข้อยอยากจะมานำเสนออีกมุมมองหนึ่ง มุมมองที่ว่าน้องอาอายนั่นนะ เป็นคนที่ทะนุถนอม ขออภัย เป็นคนที่รักษาสิ่งของ เป็นคนที่ค่อนข้างว่าหวงของ ขนาดบอสนุก็ยังออกมาโพสต์เคลื่อนไหว ตอนที่น้องอาอายมอบเครื่องให้กับน้องธิดาลาวเป็น 10 กว่าชุด 20 กว่าชุด บอสนุยังบอกว่าคันอาอายบ่ฮักแท้น่ะ อาอายจะบ่ยอมให้ผู้ใดเด็ดขาด แม้กระทั่งบอสนุอยากได้ชุดชุดหนึ่งไปให้ศิลปินปั้นของบอสนุน่ะ อาอายก็ยังให้บ่ได้ อาอายก็ยังบ่อยากให้ เพราะเป็นคนหวงของว่าซั่นเด้ มื้อนี้เฮาก็ได้มาเห็นอีกครั้งหนึ่งแล้วท่านผู้ชม อาอายเป็นคนหวง เป็นคนทะนุถนอมของอีหลีเด้ เป็นคนรักษาน้ำใจ สิ่งใดที่คนมอบให้แล้วน้องจะรักษาเอาไว้ให้ดี ถึงแม้ว่าตนเองจะบ่ได้ใช้ก็ตาม มื้อนี้เป็นมื้อสันวันดี อาอายได้ทะนุถนอมสิ่งของจากพ่อจ๋ามอบให้ลูกสาว เมื่อหลายเดือนที่ผ่านมาน่ะ ซื้อสดรถมอเตอร์ไซค์หรือว่ารถจักร ซื้อสดเลย บ่ต้องผ่อนให้มันยุ่งยาก บ่ต้องไปปวดสมอง ซื้อสดให้ลูก ตั้งแต่มื้อนั้นจนมาฮอดวันนี้ น้องอาอายก็ทะนุถนอมรักษาเอาไว้ให้ดี ยุงบ่ให้ไต่ ไรบ่ให้ตอม ท่านผู้ชม มื้อนี้มันเปื้อนแฮงหลายเนาะ เห็นอาเทพล้างรถอยู่ซั่นตั๊ว อาอายก็เอารถคันสีดำของอีดำของเพิ่นและขี่จวดเข้ามาจอดปุ๊บ ก็สีดล้างเลยแหละเนาะ เห็นอาเทพล้างแนวใด อาอายก็ล้างของตนเองแบบซั่น ล้าง อาเทพก็ซ่วยหลานสาวล้าง ท่านผู้ชมเอ้ย สีดน้ำใส่ก่อน อาเทพก็สีดอันนา น้ำยาใส่ให้ แล้วอาอายก็มาขัดมาสีสวีวัน ทุกคนเอ้ย ซึ่งเป็นภาพบรรยากาศที่เห็นแล้วมีความอบอุ่นหลาย มื้อนี้อาอายบ่ได้ไปโรงเรียนบ่ มื้อวานนี้ก็บ่ได้ไปทุกคน มื้อนี้ก็คือสิบ่ได้ไปที่ เพราะว่ามีคอนเสิร์ตลูกชาวนาแบรนด์เนาะทุกคน ทำความสะอาดในวัย 13 ปี สังเกตคนอื่นเฮ็ดแล้วก็เฮ็ดตาม เห็นบ่ล่ะ ฉลาด บ่จำเป็นต้องบอกต้องสอนเนาะ รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อนว่าเป็นจั่งใด สนุกสนานขนาดใดนะ ขออนุญาตเจ้าของคลิปเนาะ ขอบใจอาเทพเด้อ ขอหยิบยกคลิปของเจ้ามาให้ FC แฟนคลับทางฝั่งลาวได้เห็น ได้มีความสุขกันเนาะ ถึงศิลปินตัวน้อยธิดาอาอาย ไปชมคลิปนี้นำกัน แล้วมาพ้อกันในช่วงต่อไป เชิญชมเลยทุกคน เห็นอาล้างก็อยากล้างนำครับพี่น้อง เนาะ น้องอาย พ่อก็สนิมขึ้นไวเดี๋ยว ไม่รู้จ้ะ เดี๋ยวให้มันยามกัดก่อน ล้างแล้วขี้ด้วยก่อน อ๋อ สีใส่พวกท่อนะ อ้วน คาดกระเบนมาเนี่ย อีดำคู่ใจใช่ไหมเนี่ย น้องดำคู่ใจ ไม่ได้ล้าง 2 เดือน นี่ เดี๋ยวเบิดฝนเดี๋ยวค่อยเอามา เดี๋ยวอาจะล้างให้ กลัวก็มีสนิมนี่ อาแต่งให้เนาะ เอาแบบไหน เอาแบบว่าเอา ใช่ไง เปลี่ยนสีเลย เปลี่ยนสีม่วง ได้เลย ได้เลย เดี๋ยวจัดให้ เอามาจัดเลย ล้อม่วง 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 จกออก ใส่อุดแฮนด์ นี่ มันมีแต่สนิมเลย พวกคิด นี่นะ พ่อพ่อแม่แม่ FC แฟนคลับ อันนี้คือเรื่องราวข้อมูลข่าวสารเกี่ยวข้องกับน้องอาอาย มื้อนี้คือสิบ่ไปโรงเรียนอีกแล้วเนาะ บ่ไปก็บ่เป็นหยังท่านผู้ชมเอ้ย เพราะว่าทางครูบาอาจารย์เขาเจ้าก็ฮู้แล้วแหละ เขาเจ้าฮู้ เขาเจ้าเข้าใจแล้วละว่าเป็นแนวใดนะ ว่าเป็นแนวใด ก็เลยเอามานำเสนอให้ FC แฟนคลับ ได้รับได้ฮู้ถึงการเคลื่อนไหวของศิลปินตัวน้อยก็แล้วกันเนาะ น้องมักเป็นคนมักทำความสะอาด คนหวงของ ได้ของมาถึงว่าของนั่นจะเป็นคนอื่นซื้อให้ บางคนนี่เป็นจังซี่ได้ โอ้ ได้ของฟรีมาแล้วแม่นโยนถิ่มโยนขว้าง จะเฮ็ดแนวใดก็ได้ สิเอาถิ่มแนวใดก็ได้ แบบบ่หัวซานะ บางคนเป็นแนวนี้ได๋ แต่ว่าอาอายนี่บ่ได้เป็นแบบซั้น อาอายนะ อาอายนี่เป็นคนที่ค่อนข้างว่าเป็นคนที่รักษาของเนาะ คันกรณีว่าพ่อๆ แม่ๆ มอบให้แล้วสิ่งใดนะ เฮาได้มาแล้วเฮาต้องรักษาไว้ให้ดีเพื่อเป็นการถนอมน้ำใจ ถ้าหากว่าเจ้าของสิ่งของนั้นมาเห็น เจ้าเอาถิ่มเอาขว้าง เจ้าบ่ดูแล เจ้าบ่หัวซา ผู้ให้ก็เสียความรู้สึกแม่นบ่ล่ะ สิ่งที่อาอายเฮ็ดมื้อนี้นี่ มันเป็นแบบอย่างที่ดีให้กับน้องๆ กับคนรุ่นราวคราวเดียวกันเนาะ สิ่งใดที่พวกเฮาได้มาแล้วก็ต้องรักษามันไว้ให้ดี ทำความสะอาด ยืดอายุการใช้งานให้ไปหลายปี ท่านผู้ชม FC แฟนคลับ เอ้า ชมเชยเด้อน้องอาอายเด้อ เป็นคนดุหมั่นขยันเพียร สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้แหละทุกคนเนาะ ฝากทุกคนกดไลค์กดแชร์ ผู้ละหนึ่งไลค์ ผู้ละหนึ่งแชร์เท่านั้นเด้อ ฝากกดติดตามพร้อม ที่สำคัญอย่ากดข้ามโฆษณาเนาะ FC แฟนคลับท่านใดมีคำตำหนิติชมคำคิดคำเห็นเนาะ อยากจะส่งข่าวไปถึงอาอาย อยากส่งกำลังแฮงใจ ก็สามารถส่งมาได้ทางใต้คอมเมนต์ เขียนมาได้เลย แลกเปลี่ยนบุญเฮ็ดกัน สำหรับคลิปนี้ ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี